พี่น้อง เป็นไปตามคาดหมาย น้องคอปเตอร์ ณัฐกร วงศ์ศิลป์ หลังจากประกาศยุติบทบาทลาออกจากศิลปินผู้ไทยแล้ว หลายคนก็พะวงสงสัยว่าน้องสิไปทางใดน้อ พะนะว่านั่นน่ะ หลายคนก็ส่อ หลายคนก็ถามมาก พี่น้องเอ๋ย แต่ก็มีบางคนบอกว่า เห็นน้องไปด้อมๆ มองๆ อยู่ทางกู่แก้ว จะย้ายไปทางกู่แก้วหรือเปล่า จะไปอยู่กับนางเอกน้อยทางกู่แก้วหรือเปล่า พะนะว่านะ อันนี้ก็บ่ทันแน่นอนแท้เนาะ แต่ว่าผู้จัดการใหญ่หมอลำแฟนคลับ .com ซึ่งเป็นผู้จัดการของทางหมอลำเสียงวิหค พี่น้อง เพิ่นมาประกาศว่าจังซี่ล่ะ ประกาศ น้องคอปเตอร์ปะทะน้องอ๊ะอาย วันที่ 9 ถึงวันที่ 10 เมษายน 2568 น้องคอปเตอร์ ณัฐกร ขึ้นศิลปินรับเชิญบนเวทีหมอลำเสียงวิหค ติดตามเพจหมอลำเสียงวิหค นก พงศกร เริ่มจำหน่ายกลุ่มปิดวันที่ 8 เมษา 68 บัตรราคา 159 บาท เหมา 2 วัน พะนะว่า เหมา 2 มื้อ คือวันที่ 9 กับวันที่ 10 แต่ว่าสิขายในวันที่ 8 ราคา 169 บาท ไปขึ้นในฐานะศิลปินรับเชิญเด้อ ศิลปินรับเชิญก่อน พี่น้องเอ๋ย ไปปะทะกันกับน้องอ๊ะอาย พะนะว่านั่นน่ะ เพราะว่าบัดยามโพสต์อีหยังเนาะ น้องอ๊ะอายก็มาเม้นดีๆ น้องอ๊ะอายโพสต์ น้องคอปเตอร์ก็ไปเม้นดีๆ แล้วหลายคนก็ว่าเห็นน้องไปด้อมๆ มองๆ อยู่แถวกู่แก้ว บัดนี้ไปในฐานะศิลปินรับเชิญเด้อ ศิลปินรับเชิญเด้อ แต่อนาคตเฮาบ่ทันแน่นอนแท้เนาะ ว่าจะเป็นอะไร ทำไม ก็ติดตามตอนต่อไปก็แล้วกัน พี่น้องเอ๋ย ทางแม่ๆ เพิ่นก็ โอ้ย เตรียมมาหลอกมาไล่ บ่แม่นสิฮอด 20,000 แล้วติ สิไปคล้องวันที่ 8 ที่ 9 นี่ พี่น้องเอ๋ย อุ้ย ปังตาหน่ายเด้อ เพิ่นคอปเตอร์นี่เด้อ เสน่ห์แฮงจังเด้อ บ้านก็ได้เป็นหลัง ได้โฉนดเป็นแผ่นแล้ว พี่น้องเอ๋ย รถตู้ก็ได้เป็นคันจากคุณแม่บ่ประสงค์ออกนาม ตอนนี้เหล่าแม่ๆ ทั้งหลายก็รวมมาลัยกัน แม่เกดเฮ็ดมาลัยถ่ายให้เบิ่งแดงจึ่งขึ่งอยู่ ผู้นั้นสนับสนุนเท่านั้นเท่านี้ตั๊ว มีกัน แม่นิชาก็ซื้อชุดเพชรให้ โอ้ย จะแม่นเสน่ห์ลาวแฮง แม่ๆ นำฮักนำหอมหลาย เพิ่นก็ว่าผู้ใดบ่ฮักก็ผ่านไป บ่ต้องเข้ามาด่ามา ผู้เพิ่นฮักก็ฮักไป ผู้ใดสิว่าจั่งใดก็ตามซ่าง นำว่าได้ฮักแล้ว ฮักแล้วก็จั่งใดก็ฮักคือเก่า พะนะว่า บ่มีเปลี่ยนแปลง สิไปทางใดก็นำติดตามน้องคือเก่า นำสนับสนุนน้องคือเก่า บรรดาแม่ๆ เพิ่นก็ได้ ลาวก็สิมีดีมีเสน่ห์ของลาวอยู่เด้ บ่แม่นธรรมดาเด้ น้องคอปเตอร์เนี่ย ปาดโธ่ ได้เทิงบ้านได้เทิงรถ อนาคตสดใสเด้อ ก็สร้างผลงานดีๆ ให้แม่ๆ เพิ่นได้ชื่นได้ชมเด้อบักหล่าเด้อ แม่ๆ เพิ่นบอกอิหยังก็เฮ็ดเอาตามความเพิ่นบอกนั่นล่ะ เพิ่นก็นำฮักนำหอมตัวดีกะด้อ ไปทางใดเพิ่นก็หิ้วกระเป๋านำหล่อนถ้อยหล่อนถ้อยอยู่นั่น เห็นบ่ ย้ายไปเวทีใดเพิ่นก็นำอยู่ แม่น่ะบ่ปะบ่ถิ่มให้ จั่งใดก็ฮักคือเก่า ก็ยังว่าแม่เพิ่นว่านั่นน่ะ ไปทางใดก็นำคือเก่า เนี่ยว่าได้ฮักแล้ว ก็ติดตามตอนต่อไปเนาะ ว่าสิเป็นจั่งใด แต่ตอนนี้ไปในลักษณะศิลปินรับเชิญกับวงเสียงวิหค นก พงศกร ในวันที่ 9 วันที่ 10 พี่น้องเอ๋ย วันที่ 9 ไปจังหวัดชัยภูมิ วันที่ 10 ไปจังหวัดขอนแก่น แลนด์ ดินแดนหมอแคนเสียง ดอกคูณเสียงแคน ติดตามตอนต่อไปว่าสิเป็นจั่งใด เสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ